그리고 얘한테 아이템 하나 주고 싶었어요. 저는 이 띠검을, 이 녀석 어딨어, 예, 린시에 얘에게 주고 싶었습니다. 북위 2일 서경 17. 북위 2일 서경 17 위로 올라가야 되네. 배 한 척이 하나 있는데 이거 파선을 시켜야 되는데. 잘 됐네요. 전투 모드. 도망가긴 이 녀석. 아, 빨리 도망가네 이 녀석. 산조르제 끄고. 또 도망가는 녀석. 아, 도망 1등이야. 어디 이렇게 도망가는겨. 도망을 너무 잘 가요, 저 녀석이. 케이프타운으로 향하고 있답니다. 북위 2일 서경 17.
일시 100, 천만, 10만, 100만, 900만원 모였네요. 1000만이면 해산도 될 것 같은데. 해산 해산은 직접 가서 시켜야 될 거예요 아마. 제가 직접 여기 올 수가 없기 때문에. 북이 21, 서경 17이에요. 실버 샤레트 얻었고, 와 배가 가지랐네. 배가 가지라나요? 어떻게 된게? 여기 마을이 하나 있을 텐데. 마을 없나? 황금 커트라스라는 발데스라는 사람이, 발데스 군이 지키고 있네요. 왜 그래요 이와? 기운이 없어 보이는데 어디 아픈 거 아니에요? 아니요, 난 아무렇지도 않아요. 그렇다면 당연히 뭐 어쨌든 오늘 그만 쉬는 게 좋을 것 같아요. 이야기 무슨 일이라도 있는 건가? 아, 김충선 기운이 없어 보이던데 아마 모두가 그리워서 그럴 거예요. 기억 안 나요? 나도 그랬었죠. 그때 내 모습과 많이 닮았어요. 고향에 돌아가고 싶은 거로군. 모두 뭐하고 있을까? 상현 오빠, 상현 오빠. 와, 이하가 주인공이다. 누가 내가 부르고 있는 거예요? 이하. 아, 이하 잘했었어? 아, 상현 오빠 아니 상현 선배님. 그럴 필요 없어. 난 이미 이하의 선생이 아니니까. 뭐지? 근데? 이하는 이미 파문당했어. 그럼 이미 김충선님에게 전해둔 얘기인데 듣지 못한 모양이구나. 제동은 아무 말도 없었던걸요. 이하가 사람 보는 눈이 제법있군. 아니면 정말 강한 사람이 있을 운명이거니와. 그런데 추측이다만 김충선님은 이하의 파문을 일부러 알리지 않은 것 같구나. 만약 내가 파문당한 걸 알게 되면 실망이 너무 큰 나머지 모든 것을 포기해버리리라 우려한 것이겠지. 파문에 대한 얘기는 자신의 가슴속에 묻어두고 이하의 성장을 곁에서 지켜볼 생각이었을 거야. 그리고 언젠가 때가 되면 이와와 함께 스님께 용서를 구할 생각이었을 것이다. 제동님이 널 진정으로 염려하고 계신 분이구나. 스승님도 파문을 취소할 수 없으시다 하시면서도 이와가 훌륭한 분을 만났다는 소식엔 대신 기뻐하는 것 같았다. 파문에 대한 일로 김충선님께 마저 패를 끼쳐서는 안된다. 스님께는 내가 잘 말씀드려볼게. 네. 이와 김충선님은 지금 중요한 시기에 직면해 있다. 내가 할 일이 무엇인지는 잘 알고 있겠지. 네, 김충선님의 안전을 지키며 그분의 뜻이 이루어질 수 있도록 곁에서 도와드리는 것이지요. 성장했구나. 만일 파문을 용서받지 못하면 모두와는 이제 상현 오빠는 만날 수 없게 되는 건가요? 천년을 흐르는 강도 언젠가는 바다에 이르게 되는 법. 뜻을 굽히지 않고 정결히 쓴다면. 안 들려요. 야, 상현 오빠가. 상현 오빠를 부르고 있었어요. 이런 애니메이션이. 나도 부모님과 떨어져 지내는 것이 너무 힘들 때가 있었어요. 하지만 모두가 곁에 있어서 내리는 상현 오빠도 있고. 상현 오빠는 산에 있지 않나요? 맞아요. 근데 좀 전에 만났어요. 만나더니 꿈을 꾸면 도술이에요. 내가 이미 파문당했다는 말은 굉장히 쇼크였지만 대신 좋은 얘기도 많이 들었어요. 이제는 제독인 내가 성장해가는 모습을 계속 지켜봐준대요. 근데 지금 말이 앞뒤가 안 맞고 있는 거 알아요? 됐어요. 상관없어. 여긴 제독도 있고 오빠도 있다는 것만 알아주면 된다고요. 예전에 이하로 돌아왔군요. 잘은 모르겠지만 이하를 이렇게 낮게 하나니 그 도술이란 것 꼭 마술 같은데요. 그렇죠? 만약 현세에 다시 만날 수 있다면 그땐이라고 했죠. 다시 만날 수 있다는 말이죠. 현세라고 그러면 다시 만날 수 있는 건가? 그렇죠? 아, 배는 진짜 안 나간다. 너무 안 나가요, 배가. 예. 도치 하나밖에 없어갖고 어쩔 수 없긴 합니다. 이 도치 하나밖에 없는 배예요. 위에는 마데이라 할 텐데 마데이라 가는 것도 이렇게 오래 걸리면
한일한다. 발데스랑도 싸워야 되고, 야, 싸워야 될 대상이 많네요. 세우타를 가야 될 거야 아마. 어서 오십시오. 뭘로 드릴까요? 저 좀 묻고 싶은 것이 있는데, 멜카드라는 이름을 들은 적 있나? 전 세실리아한테 멜카드예요. 아빠와 엄마를 찾고 있어요. 뭐든지 좋으니까 알고 계시면 좀 얘기해 주세요. 사정은 딱 한데 이 술집에 드나든 사람이 얼굴을 다 기억할 수는 없는 노릇이고, 미안하지만 해줄 얘기가 없군. 그렇군요. 세실리아, 너무 실망하지 마라. 여기까지 오는데 뭐가 찾을 수 있다는 생각만 버텨왔는데 용기를 내라고. 이제 하루가 지났을 뿐이잖아. 내일부터 찾아보자. 뭔가 있을 거야. 아, 술집에 들어가자마자 와인 붙을 때 남기면 아깝다고. 왜들 그렇게 보고 있나? 그것보다 이걸 보라고. 뭐지? 이 구견종이는 메일카드 부인에 관해 알고 있어. 내일 다시 와주시. 내 녀석들이 나간 뒤에 내가 와인을 마시고 있는데 옆에 있던 웬 남자가 내 자리에 슬쩍 놓고 가더군. 도움이 될지 안 될지 모르고 그냥 두고 봐야 알겠지. 뭐라고? 난 다 이런 일이 있을 줄 알고 기다리고 있었던 게야, 이 녀석아. 뭐야? 그는 저리 날 못 먹겠다는 게야? 다 이유가 있죠. 하루만 자고. 자, 그럼 내가 갔다 오지. 홀레는 어떻게 되었어요? 아가씨 목소리가 너무 커. 멜카드 부인은 리스본 교회에 있는 알부케르키 후작의 별장에 숨어 지내고 있는 모양이요. 알부케르키 후작은 해군 제독을 맡고 있는 포르투갈 유력자지. 리스본에만 만날 수 있도록 부탁해놓았어. 위로될 거요. 엄마가 무사해 다행이야. 저 근데 아빠는요? 그게 멜카드 경은 함께 계시지 않은 모양이야. 그 사람 소식은 저도 모르고 있는 모양이더군. 그래요? 지금 만날 수 있는 거죠, 엄마를? 세실리아, 이런 곳에 뭐하고 있는 거야? 아무것도 아니에요. 그냥 저 건너편에 엄마가 계시구나 하고. 평상시 같으면 스페인이 보이던데요. 하지만 오늘은 날씨 그래서 보이질 않네요. 조금 더 올라가면 보일 것도 같은데. 자, 어때? 어머. 둘이 뭐 연인인가요? 이게? 맞죠? 엄마랑 아빠랑 헤어진 게. 그래, 엄마에게 두 사람을 소개해야지. 아마 일본인은 처음일 테니까 놀라실 거예요. 그러면 김충수, 엄마는 정말 괜찮을 건가요? 무서워요. 아빠가 소리신 거지. 내가 찾을 거야. 세실리아의 아버지는 내가 반드시. 아무것도 아니에요. 정말 고마워요. 자, 내일은 리스본을 향해 출발합니다. 아버님께 시시한 모습을 보여드리자고. 뭔 일이 일어날 것 같죠? 왠지 느낌에. 이럴 때는 안전장치를 해놔야 돼서 제가 안전장치를 해놨고요. 자, 우선 리스본을 향해 가보겠습니다. 와, 세빌리아. 여기에 투사 만날 텐데. 얘가 여기에 있네? 이봐, 당신 항에서 맞지? 어떤 아다랑 한판 겨뤄보는 것이. 겨루다니. 뭘 그렇게 보강을 몰라나? 그냥 간단한 게임 하나 해보자고. 이렇게 교대로 나열되어 있는 두 종류의 동전을 종류별로 나누면 되는 것이다. 아, 종류별로? 5개다. 앞면 3개, 뒷면 2개가 나란히 나열되게 하면 된다. 이거군. 그럼 뭐야? 단 움직일 수 있는 것은 서로 붙어있는 다른 종류의 동전뿐이다. 같은 면의 동전을 함께 움직여서는 안 된다. 뭐야? 동전을 옆에 붙어 동전을 반대편으로 이동시키는 거다. 잠깐, 어려운가 보지? 붙어있는 서로 다른 종류의 동전을 그대로 오른쪽이나 왼쪽 어디든 한 쌍이 되어 있는 동전의 반대편으로 가지고 가면 되는 것이다. 움직일 수 있는 동전 옆에는 다른 동전이 없을 경우에는 물론 그쪽으로 옮겨가지 못한다. 복잡하군. 도전은 얼마든지 해도 상관없다. 해. 내면 그쪽이 승리. 못해. 내가 이기는 것이다. 돈은 내가 가지고 있는 돈 뭐 들어가겠다. 얼마나 되지? 그런 거야. 이기고 난 다음에 따지자고. 자, 어서 해보자고. 아, 이 녀석 어려운 녀석이에요. 항상 하지만 정말 어려운 녀석이야. 자, 한번 하고. 이렇게 하면 되는 거 아닌가? 이 상태인데 이 상태를 이렇게 가면 이렇게 하고 이렇게 가면 이렇게 하고 이렇게 가면 아하, 이렇게. 저거보단 좀 쉬울 것 같은 느낌인데.
아 진짜 어렵다. 아 진짜 미니게임. 됐죠? 와, 제때까지 난 알 수 없는 일이군. 지금까지 이거 하나로 먹고 지냈는데 이제 이것도 끝인가? 미안한데 질이라고는 생각지도 못해서 지금 가지고 있는 돈이 없는데 처음부터 이럴 수있었군. 걱정하지 말라고. 뻔뻔하게 없던 일로 하자는 말은 하지 않을 테니 어떤 가 대신 나를 입에 쓰는 것이. 미안하지만 베라크루스까지 좀 태워주었으면 하는데 친구가 하나가 투우스가 된다는 말에 끌려가 버려서 말이야. 베라크루스? 신들에게 있는 도시지. 내 친구지만 좀 한심한 녀석이라 말이지. 이대로 우리 함대 이런 일 각오가 되어 있다면 허락하지. 항해사라. 그래 슬슬 제대로 된 일을 찾아보러 갔던 참인데 잘된 일일지는 모르겠다. 그렇게 하지. 얘가 원래 신대륙이 있었어. 마리아리로 할 땐. 그래서 이 친구가 이게 좋아. 이화를 그러면 어디다 넣어줄까? 해병 대기실에 두고 여기에 얘를 이렇게 쓴 페르난도. 제가 잘 보더라고. 등록, 탐험. 산티아고 대성당을 발견했습니다. 한잔한다. 한잔한다. 아 얘한테 좋은 아이템 없나보다. 알부켈케군한테 가보겠습니다. 이 지중해가 제일 어려워요. 난이도상으로. 우와, 돈 잘 버네. 사가야 김충선인가? 그래서 당신이 알부켈케 후작. 다 얘기를 듣고 기다리고 있었지. 이쪽이 멜카드 아가씨인가? 예. 어머니를 많이 닮아서 틀림없군. 세실라의 어머님이 왜 포르투갈에 계신 겁니까? 멜카드 부인은 포르투갈인이기 때문이다. 스페인의 정치적 투쟁에 휘말린 부인은 우리에게 보호를 요청했다. 세실라의 아버님은 멜카드 경은 스페인 사람이기 때문에 설령 보호를 요청했다 하더라도 어려운 점이 많았을 테지. 아무튼 요청했었던 것은 부인뿐이었다. 멜카드 경에 대한 소식은 모른다. 자, 이런 얘기 그만두고 모녀가 상봉을 해야지. 마미. 세실리아 무사했구나. 엄마가 더 어려 보여. 어떻게 된 거야? 엄마도야. 아 하나님 감사합니다. 잘 됐어. 엄마 나 우리 세실리아 장하구나. 자, 많이 외로워. 잠깐만 기다려. 엄마가 따뜻한 밀크티를 가져올게. 자, 안쪽에서 쉬고 있으렴. 신들을 가서 지도의 비밀을 밝혀내고 말겠다고 말만 남기고 믿을 만한 사람이 있어서 그 사람 신세를 주고 있을 테니까 염려 말라며. 총독 에스칸테 형의 아빠를 찾는데 혈안이 되어 있다고요? 그럼 무모한. 우리들도 신대륙으로 가보자. 김춘환 사가야예요. 제 의뢰를 받아들이고 저를 도와준 사람이에요. 그리고 아빠의 지도의 비밀을 풀 사람은 그런 운명을 가진 사람이죠. 그런 운명이라면 김춘환 아시아 동단의 패자 징표를 개성한 사람이요. 이미 몇 개의 징표를 가지고 있어요. 그러니까 이번에도 그 비밀을 풀어줄 거예요. 난 믿어요. 엄마 저도 김춘환과 함께 아버지를 찾아가겠어요. 제게 맡겨주십시오. 세실라도 아버님도 무사히 모시고 가겠습니다. 네. 저 알프게님의 소개로 패자 징표를 연구하고 계신 분을 알고 있어요. 많은 가설을 세우고 있지만 좀처럼 성과가 없는 모양이더군요. 실물에 있다면 뭔가 알을지 모르겠어요. 괜찮으시다면 그것들을 제게 빌려줄 수 있을까요? 우리들의 증거를 가지고 있을 뿐 그 의미와 정체에 대해서는 아무것도 아는 것이 없다. 알겠습니다. 그렇게 하죠. 연구의 성과가 있기를 빌겠습니다. 예, 고맙습니다. 아, 우선은 신대륙을 가야 되겠습니다. 제가 보니까 모든 문제는 신대륙에 있네요. 지금. 아, 근데 문제는 지금 이 배 갖고는 좀 힘들어요. 솔직히 말씀드리면 이 배는 너무 힘들어. 그래서 배를 좀 구매를 좀 할게요. 갤리온급으로 가져갈까? 진열함이 아마 브리스를 가면 한번 가볼까요? 아 잠깐만 이제 고민이 되는데 이 배 갖고는 너무 지금 피로수만 채우고 가도 피로수만 채우고 가도 16일밖에 항해를 못해요.
한번 가볼까요? 문에 맡기고. 뭐라고? 이봐 그만 들어가지 않았나? 그렇게 맘대로 손대면 곤란하다고. 아닙니다. 이 키에 봉이 어긋나 있어 제대로 힘을 받지 못하고 있습니다. 이대로 두면 마찰에 견디지 못해 쏘쓰게 됩니다. 아 됐다니까 그러네. 아닙니다. 고쳐야 합니다. 여차 보라니까. 그럼 허리로 무슨 일을 한다고. 이런 것도 못 듣는 이제 벤을 왜 탄 거야? 내가 보기에도 벤이를 어울리지 않은 것 같군. 다른 녀석들은 일만 없으면 카드다 체스다 하면서 놀기 바쁜데 이 사람 혼자만 저 기계책과 씨름을 하더니 기어이 죄송합니다. 배에 대한 공부를 하고 싶어서 소너스 2배에 탔습니다. 배에 대한 공부? 제겐 친한 친구들이 있습니다. 그 친구들이 언제나 이뻐처럼 바다에 나가고 싶다는 얘기를 하길래 언젠가 그들을 도와주고 싶어서 항해 공부를 해두려고 한 것입니다. 치매와 실익을 겸한 실존이란 말이군. 네. 사정은 잘 알겠다. 그래 무슨 일을 할 수 있지? 기계공학을 공부하고 있어서 기계에 대해 자신 있습니다. 그럼 선박에 대해서도? 네, 하지만 좀처럼 실물을 만질 기회가 없어 책으로만 연구해 왔습니다. 그랬겠군. 이렇게 부탁드려 열심히 일하겠으니 제발 해고만 하지 말아 주십시오. 아무래도 힘을 쓰는 일보단 다른 일이 어울릴 것 같군. 제나스 파사인데 앞으로 잘 부탁드립니다. 바로 동료가 생겼네. 그러면 잠깐 진료실은 홀리오가 들어가고 그 다음에 측량을 제나스 파사가 측량을 맡고 제 몫실을 셜로가 만들고 마누엘이 맡으면 되고 돛대를 시엔이 돛대 맡고 키 조타수는 얘 되게 약하다. 조선술 갑판 해병 대기실에서 대기하고 계시고 참모 사육실 이러면 되겠죠. 정보 갑판 탐험 아이고 저장을 안 했다. 아이고 이런. 제 몫실이 있어도 되게 괜찮겠네. 잠깐만. 측량은 제나스 파사가 좋을 것 같고 제 몫실은 마누엘이 좋을 것 같고 이안이 가판에 있는 게 좋겠다. 이 친구 등록 탐험 이 속도로는 근데 신대로 갈 수 있을까 모르겠네. 너무 속도가 안 나와요. 좀 빨리 가면 좋은데. 신대륙에 접근도 못했네 지금. 갈 수 있을까 모르겠네요. 너무 느리고 배가 물도 없고 지금 큰일났네. 한번 가보죠 뭐. 이미 배는 띄워졌고. 근데 속도가 너무 안 나와. 이렇게 안 나올 수가 있지. 어지러울 거야. 선원이 계속 줄어들고 있어요. 이대로 끝나는 것인가? 와, 도착했어요. 스실라의 아버님을 찾을 만한 실마리가 될 것이 없을까? 엄마는 믿을 만한 분이 아버지를 숨겨주었다고 했었죠. 믿을 수 있는 사람 그것 가지고는 힘들지 않을까? 도트도 통하지 않을 것 같고 어쩌지? 총독 에스칸테를 거역하고 있다는 것은 그만한 실력이 없으면 불가능한 일이죠. 그만한 힘을 가진 자는 그리 많지 않을 겁니다. 신들의 정세가 어떻게 돌아가고 있는지부터. 그런 거라면 내게 맡기라고. 이곳은 내 고향인 내가 나설 때가 되었군.
먼저 문제 에스칸테 말인데 녀석은 신데렐라에서 세력을 확장하고 있지. 피도 눈물도 없는 남자라는 평판이다. 다음이 카리브해적의 두목 말도나도. 표면적으로는 스페인의 쿠바 정도로 다행하지만 놈은 카리브해의 섬들을 거점으로 삼고 있지. 흉악 무도한 남자라는 소문이다. 그리고 다음이 티왈 와만 차스카라는 여자가 이끌고 있는 쿤티와이러스. 쿤티와이러스는 에스칸테의 수족이란 말도 있지. 에스칸테는 접어들더라도 나머지 두 사람도 한쪽은 해적인데 또한 다른 쪽은 에스칸테의 수하라면 그 어느 정도 멜카드경이 도움을 받고 있다고는 보기 어렵겠네. 멜카드경 대체 누구의 도움을 받고 있는 거지? 칼지 그러고 보니 어느 부족의 장로의 병을 낫게 해주고 그 단으로 받았다고 했었지. 대신 그 부족에 대해서 알고 있는 거 없어? 아버님에게 들은 얘기라든가. 원년은 신데렐라의 잉카 제국이라 불리던 커다란 제국이 있었는데 바로 그들이 그 황족 자손이라고 하셨던 것 같아요. 잉카 제국이 왜 있을 법만 하다. 한글 들어오면 정보를 모아보자. 단서가 있을 거야. 아유 진짜 힘들었죠. 열으셔. 너무 힘들었어. 이거 하나 좋아요. 왜냐면 옛날에 대항해시대 2에서는 이런 게 진짜 힘들었잖아요. 그래서 이것 때문에 좀 할만한 것 같아요. 항구. 어쨌든 이 녀들을 잡아야 되는데. 어쨌든 신데렐라에 도착했습니다. 제가. 산토 도밍고. 큰 항구가 없나? 큰 항구가 있어야 제가 도발을 할 텐데. 마추픽추를 발견했습니다. 에스칸테온 바로 공격해볼까요? 나쁜 놈이 됐잖아요. 맞죠? 가판 전투 모드. 홀리오 아저씨 힘내세요. 와, 돈 많이 모였다. 돈은 그렇게 중요하진 않습니다. 지금 상황에서. 나쁜 놈이니까 제가 치는 거예요. 바나나 나무? 그래, 여긴 바나나 하나 있을만도 하겠다.
에잉? 말도나 얘네들도 공격할게요. 기함이 바로 부숴준 거야? 걔야. 아이 아니야. 거북선이야 이 녀석들아. 거북선입니다 여러분. 범접할 수가 없죠. 절대 얘네들은 이 배를 볼 수가 없습니다. 동아시아까지 오지 않는 이상. 노량해전을 다들 아십니까? 네, 절대로. 어? 뭐야 누가 투자를 했어? 아마 공격을 하고 와야 되나 보다. 이거 보이죠? 일로와 이 녀석들아. 제가 아이 갤리온이 5만원밖에 안 하네. 바나나가 있죠. 아마 강장에서 바나나가 유행할 텐데. 와, 배가 뭐 그냥 가질 않네.
마을 하나 있을 것도 한데. 무슨 일이지? 제발 이렇게 부탁드립니다. 그곳에만큼은 보내지 말아주십시오. 이미 정해진 일이다. 세금을 내지 않는 놈들은 대신 강산에 들어가서 일이라도 해야지. 너무하십니다. 원래 세금은 옥수 8자루가 아니었습니까? 그걸 갑자기 30자루를 올리면 무슨 수로. 그거 무슨 말이 그렇게 많아. 이 자리 끌고 가. 너무해. 자주 볼 수 있는 광경이죠. 세금을 터무니없이 올리는 것도, 강산으로 끌려가는 것도. 세금을 내지 못한 사람들은 강산으로 끌려가 죽을 때까지 그곳에 벗어나지 못하고 일만 하게 되죠. 당신은 이 음악의 주인공이죠. 티아라만 차스카. 이거 한번 해보고 싶어요. 나중에. 쿤티 와이러스 정도. 당신들 사가야 쪽의 사람들이죠. 당신이 사가야야? 내가 사가야 김충선이지. 왜 그래 세실리아? 내 조국 이곳 사람들을 고통에 떨게 하면서 부유해지고 있었다니 세실리아. 그렇게 생각하다니 마음이 고운 사람이군요. 당신 같은 사람만 있다면. 하지만 그래서 안 돼요. 이곳은 사람의 탈을 쓴 짐승만도 못한 자들의 소굴이에요. 조심하는 것이 좋아요. 더 이상 해줄 말이 없군요. 가버렸어. 티아라만 차스카. 쿤티 와이러스가 에스칸테의 신하라니 믿을 수가 없다. 걱정하지마. 내가 다 정리해줄게. 내 땅. 바로 내 땅이에요. 여기는. 이거 3일만 자고. 됐죠? 재밌는 칼을 가지고 있구만. 어디 보자. 이 지방에서 만들어진 물건이 틀림없군. 이곳 신도륙에는 의식이나 칼이나 도끼를 사용하는 오래된 풍습이 있지. 이것 말고도 다양한 모양의 한 칼이 있다는 얘기를 들었네. 생각이 있거든. 한번 찾아보게나. 뭐야 이게 끝이야? 나에게 줄 수 있는 정보가 이게 다야. 이 녀석. 이게 좋은 정보는 아니에요. 근데 여기 바람이 너무 안 분다. 이게 아무리 도치 하나라고 해도 바람이 이렇게 안 불어서 야원. 제가 불러드려야 될 것 같아요. 지금 1000만이 넘었어요 돈이. 50만원 벌었죠. 마을이 나와야겠는데. 마을 없어? 티가를 발견했습니다. 베라크루즈로 바로 가겠습니다. 형 거북선 간다. 거북선은 처음이지 이 녀석아. 카락이야 카락. 이봐 정말 시켜주는 거지? 아 그렇다니까? 야호. 한심하긴 덩치만 커가지고 투우사라고 애당초 포기하라고. 잔말 말고 시키는 일이나 해. 싫어. 약속이 틀리잖아. 투우사가 될 수 있다고 해서 여기까지 따라왔는데. 베르난도 살려줘. 손을 맨손으로 잡아서 죽여버리면 무슨 투우가 되나? 오기만 하면 투우사가 될 수 있다고 했잖아. 그것도 다 소질이 따라주어야 되는 거라고. 누구나 다 되면 세상에 투우사 천지게? 이 거짓말쟁이. 마음대로 떠들라고 어차피 늦었으니 말만 믿고 따라온 내 놈이 미련한 거지. 이제 와서 누굴 탓해? 그래 그 친구는 투사의 자질이라곤 거리가 멀지. 그래 당신도 그렇게 생각하지. 베르난도다. 그래서 이자는 내가 데리고 갈 테니 그리 가려고. 응. 날 구해주러 온 거야 베르난도? 자 잠깐 지금 뭐 어쩌라는 거야? 이자는 우리 집 일꾼이라고 누구 맘대로 데리고 오겠다는 거야 지금? 맘대로라겠나. 착한 사람 속에 이곳까지 끌고 와 실컷 부려먹는 것이 누군데. 알았다. 순순히 보내줄 수 없다면 이렇게 하지. 나와 한번 겨뤄보자고. 그래 당신이 이기면 깨끗이 돌아갈 테니까. 보안이 주인도 큰소리 칠 만한 입장이 아닌 것 같은데 그렇게 하지. 알았다. 대신 내가 이기면 달리까지 물러가야 돼. 여기 13개의 동전이 있다. 교대로 한 번씩 동전을 빼가는 것이다. 단패수 동전 3개다. 이거 그 게임이다. 맞죠? 자, 당신부터 하게 해주지. 1개다. 난 3개를 빼지. 1개. 끝나지 않았다고. 내가 3개를 빼지.
한심해. 발번 쳐봤자 당신 지게 되어 있다고. 이거 제가 엄청 했어요. 마리아리로 할 때. 진짜 어려워. 네. 처음부터 어떻게 하든 내가 이기게끔 되어 있었어. 상대가 먼저 시작한 이상 반드시 이길 수 있는 필승법이라는 게 있지. 그럼 그자가 나중에 한다고 했으면 큰일 날 뻔했잖아. 필승법을 모르는데 순서가 바뀐다고 이길 수 있겠어? 그리고 그자는 아무리 보아도 이견을 모르는 자였다고. 하지만 알고 있었는지도 모르잖아. 그 필승법이란 거를 알고 일부러 나중에 하겠다고 했으면 난 덩치는 커가지고 겁은 왜 이렇게 많은지. 이 동작을 잘 보라고. 이렇게 하면 2개가 되었다. 그래, 실은 2개를 붙여서 1개로 만든 거야. 정 안될 경우는 이걸로 전부 14개를 만들어버리는 거지. 웬만하면 치지 못하고 넘어가곤 말지. 대단한 승부사군. 역시 제가 아메리카 곤이라고 했죠. 페르난도는 어떻게 그렇게 머리가 좋아. 제독 이제도 잘 부탁할게. 네, 에밀리오 페르구. 이 친구는 그걸로 쓰면 돼요. 그 가판이나 아니면 해병으로 쓰면 되겠죠. 아이템을 사겠습니다. 호박씨앗이 여기서 팔았네. 빠라밤. 태양과 달의 피라미드를 발견했습니다. 하루를 자고. 메리다를 엄청 공격했네. 후안, 그 계집아이는 어떻게 하고 있지? 포르투벨리오 말라카보의 카인 저점으로 교역을 하고 있는 모양입니다. 수상한데 잉카 제국과 근접한 것뿐이잖아. 게다가 말도나도를 칠 생각은 전혀 하고 있는 것 같지 않고. 이번에 들어가면 함대를 빼앗아라. 아무래도 수상해. 예. 이 땅에 신국가를 건설하기 위해선 잉카의 피를 물려받는 그 계집아이의 존재가 필요하다. 함대를 내준 것은 실수였다. 멜카드 경은 어찌 되었느냐. 정보는 계속 보고 있습니다. 멜카드 경의 행방에 대해서는 아직. 게다가 최근 들어 이 신대륙에 저야 말고도 멜카드 경의 행방을 쫓고 있는 자들이 나타난 모양입니다. 신경 쓰이는군. 놈들에 대해서 알아보도록 즉각 보고하라. 발데스에 보인지도 모른다. 알겠습니다. 네, 저자가 바로 에스칸테. 그 계집아이는 대체 누굴 두고 하는 말일까? 잉카의 피를 이어받아 했었지. 이건 멜카드 경과 무언가 연관이 되어 있는 것 같아. 네, 연관돼 있죠. 네, 수리하고. 하잘한다. 이분은 뭐 주는 게 없네. 무적 함대가 됐죠. 지금 등록 전투. 이제 마을 하나 남았네. 바로 하바나 가겠습니다. 보여버리죠. 여기서 지면 밥 없다. 넌 밥 없다. 응? 수리할 건 없나봐요. 아니요.
투눌라 전사 동상을 발견했습니다. 하잘하다. 말도나도는 여기서 정박을 하고 있답니다. 나가서 바로 말도나도를 해단시켰습니다. 내가 자메이카, 베르데, 메리다. 이하도 무조건 이기죠. 자, 검투 잘하는 애들만. 드고프도, 할아버지도. 돈벌이가 쏠쏠하네. 이렇게 와서 300이 넘었네. 이야, 쌍영진 총을 쏘네요. 와, 50만원 벌었어 방금. 야, 지방원대가 사실 필요 없겠네 이 친구는. 한대가 계속 있네.
좋아. 이거는 도망 못 가, 이 녀석아. 자식. 말라카 보이로 가고 있죠. 이 밑에가 말라카에 보인가봐요. 의기양양. 아, 총을 쏴요. 베르데도 에스칸테군이 있었네. 말라카 보이도 들어왔고, 여기 밑에 항구가 두 개가 있을 거예요. 아마 카엔이랑 페르나무코가 있을 겁니다. 근데 타완 걔는 안 나오네. 또 덤비네. 와, 쌍영진. 확실히 무라마사가 확실히 세긴 세요. 유키사에게 무라마사를 준 이상 게임 끝냈다고 봐야 됩니다. 오호, 좋아. 됐고, 포르테필로로 갔다 오겠습니다. 선원이 부족하다고? 포르테필로 배수를 좀 하고, 무장도 3000도 못 잡는 게 이해가 안 된다. 3000도 못 잡지? 무장도 3000밖에 안 되는데. 오랜만이군요, 김중선. 근데 내긴 용건이라도 기니 부탁드리겠어요. 단도직입적으로 하죠. 우리들과 협정을 맺어주었으면 해요. 에스칸테를 상대로 한 뭐라고? 잠깐, 내가 들은 바로는 쿤티 와이러스는 에스칸테의 지배를 받고 있는 조직이라 했던 것 같은데 부정은 하지 않겠어요. 원래는 말도나도의 자금원을 끊기 위해 만들어진 조직이죠. 하지만 뒤에서 비밀리에 힘을 키워왔어요. 에스칸테의 지령에 따르는 척하면서 아무도 모르게. 이제 그때가 된 거예요. 더 이상 에스칸테의 눈을 속일 수도 없고 이제 결별을 선할 때가 되었는데, 솔직히 말해 현재 우리로선 에스칸테를 당해낼 수가 없다. 하지만 당신들과 동맹을 맺는다면 승산이 없는 것도 아니지. 이기적인 얘기라는 것도 잘 알고 있지만 다른 방도가 없다. 부탁한다. 에스칸테 말했던 게즈바이란? 아마도 이 사람을 누가 한 말인 것 같다. 그렇게 하지. 우리들도 에스칸테와는 인연이 있는 것 같으니 이미 반 죽여놨어요. 네.
협정 맺었다. 이부터 바빠지네요. 고마워요. 테오베르도 데 멜카드란 이름 들어본 적 있나? 제 아빠요. 알고 있단 말이죠. 그랬군요. 당신은 그의 딸. 그러고 보니 눈동자가 닮았어. 당신 얘기 많이 들었어요. 아빠를 만났어요. 지금 어디 계세요? 지금 안데스 산에 가 있어요. 그 옛날 우리들의 나라가 있었던 곳에. 살아 계셨다니 그것은 안전한 거. 에스칸테의 눈을 피하기엔 안성맞춤인 곳이죠. 약초를 연구하는데 연연이 없는 것 같더군요. 아유, 아빠는 쫓겨 있는 판에 한가하게 연구라니. 하지만 건강하시다니 정말 다행이에요. 그렇게 자랑하던 따님 찾았다 왔다고 연락해줄게요. 고마워요. 잘 됐어. 오케이, 팔게요. 매각, 갤리온 팔고, 카락도 팔고. 훈티와 아이로스 이름 바뀌었네요. 쟤도 에뮬리온에서 못 봤어? 차도 안 보이던데? 어제 저녁도 보이지 않았어. 그렇게 큰 몸쪽을 하고 어디로 살게 안 보이는 거야? 어봐, 그 사람 혹시 어울리지도 않는 투사 복전하고 있는 멍청한 얼굴에 돼지 아닌가? 맞아, 딱이야. 그게 바로 에밀리오야. 그래서 어제 이상한 남자 뒤를 따라가는 것을 봤지. 어휴, 못 말렸네. 또 일을 저질렀군. 드디어 좀 갔다 와야겠어. 나도 가지. 맛있어. 이봐, 왜 이런 곳에 있었던 거야? 오물오물 아닌데, 우물우물 우리는. 에밀리오 대체 이런 곳에서 뭐하고 있는 거야? 역시 이 사람이었어? 아, 페르난도다. 페르난도고 뭐고 반갑지도 않다고 지금 여기서 뭐하고 있는 거야? 다들 얼마나 찾는지 알아? 그게 말이야. 우물우물. 저거 말이야. 뭐야 이 꼬마는. 꼭 꼬마? 귀찮으니까 저리 비키라고. 쟤도 찾았어. 에밀리오 여기 있다고. 그러니까 있다 있어. 에밀리오 이 녀석 마음대로 그렇게 사라지면 어떡해. 우물우물. 내 녀석은 눈에 잘 보이는 곳에 있으라고 했어 안 했어? 끄덕끄덕. 듣고 있어? 우물우물. 뭘 잘 먹고 있어 지금. 대체 뭐가 그렇게 맛있다고 이 땅을 계속 먹고 있는 거야? 와, 맛있어. 뭔데 이렇게 맛있는 거야? 나도 한번. 맛있어. 맛있다. 진짜 되니까 내가 일하는 곳이 뭐가 어때서 이딴 곳이라는 거야? 너는 여기서 일하냐? 정말 난 아직 어린애인 줄 알았지. 뭐 어린애? 나 못 참아. 칼 저리 치우라고. 하지만 그 큰 사람을 찾으러 온 사람들인 것 같은데 잘된 일이 아니냐? 데려갈 사람이 나타나서 다행이야. 자, 어서들 가시죠. 잠깐만. 에밀리 여긴 어떻게 온 거야? 정육점에서 일하고 있더라고요. 정육점? 맛있는 고기를 우물로 마음대로 먹게 해준다고. 그래서 우물 완전 바본데요 이거. 따라갔다 마는데 참 기가 막혀서. 나쁜 사람들의 속은 모양이더군. 살아있는 돼지를 두세 마리나 집어주고 나르고 있는 것을 우리 사무엘이 데리고 왔다고 하더군. 살고 싶어서 발버치는 돼지를 죽이는 것은 너무 가엽잖아. 대신 내가 맛있는 요리를 만들어준다고 하니까 순순히 따라오더군. 살고 싶어 한다고? 돼지의 마음을 안다는 말인가? 아무리 돼지지만 죽을 줄 아는 건 인간과 똑같지 않겠어? 나도 다 알고 있다고. 다들 그렇게 생각하고 있지 않다는 것도 잘 알아. 단지 너무 어린 새끼인 것 같아서 가서 그런 것 뿐이니까. 어떤가? 내 마음대로 일할 생각 없나? 네? 이런 맛있는 요리를 매일 먹을 수 있게 되는 겁니까? 와, 가자. 배는 타고 싶지 않았을 때는 안 타. 아, 뭐라고? 어쨌든 난 안 탄다고.